안녕하세요. おはようございます。 대답을 해주셔서 고맙습니다. 皆様ご返事をいただきましてありがとうございます。 안녕하세요. おはようございます。 우리가 교회에 와서 하나님 말씀만 듣는 게 아니고 내 마음도 하나님께 드리는 고백을 해야 되잖아요. 教会に来ますとですね、神様の言葉を一方的に聞くだけの時間ではなくて、私自身の心もですね、神様にお捧げする、そういう時間ですよね。 물론 우리가 하나님께 기도할 것입니다. もちろん私たちはお祈りをお捧げします。 그러나 찬양은 곡조가 달린 기도예요. 一方ですね、捧げます賛美は曲のついた祈りですよね。 우리가 부르는 찬양곡집의 가사를 보면 그 가사는 다 개개인들의 그 신앙 감정을 적어 놓은 거예요. 私たちが捧げますその賛美ですね、歌詞を見ますと、その一つ一つがすべてその歌われる方の祈りがそこに込められていますよね。 그래서 우리는 이 찬양을 하면서 우리의 마음에 하나님의 은혜를 찬양으로 그분에게 영광을 돌리는 것이에요. ですから賛美を通してその私たちの心を添えてですね、神様にその賛美をお捧げする時間ですね。 제가 일본 교회 와서 집회를 해보니까 찬양을 부르지 않대요. 私が日本の教会に来てですね、こうやって集会をしますと、共通してですね、あまり賛美が捧げられないのを見ました。 여러분 찬미가는 왜 있겠습니까? 教会に賛美歌が準備してありますよね。 성경의 믿음의 너덕들이 왜 하나님께 찬양을 했겠습니까? この聖書を見ますと、その信仰の先輩たちはそれぞれ神様に賛美を捧げていますよね。 우리의 모든 예배 순서에 왜 찬양이 들어가야 합니까? 私たちの礼拝の時間にも必ず賛美が入ってますよね。 우리의 마음을 찬양으로 하나님께 드리는 시간이 찬양 예배예요. この礼拝の時間というのはですね、私たちのこの思いを賛美を通して神様にお捧げする。それが礼拝の賛美ですね。 여러분들이 교회 와서 이렇게 찬양도 안 하고 가만히 입 닫고 앉았다가 아멘도 안 하고 그냥 마치면 집에 돌아가니까 마음이 닫혀 있는 것 같아요. 教会に来られてですね、一言も発せられることなく、賛美も歌わずですね、帰られると寂しくないですか？ 여러분의 마음이 닫혀 있으니까 이웃에게도 전도 못하는 거예요. 心をですね、表すことがなかなかできないと、人々にそれを伝えることも困難だろうと思うんですね。 이웃을 전도 안 한다는 것이 지금 이 자리에서 나타나 있지 않습니까? 私たちはですね、なかなか近隣の方々に伝道することが、混乱な時代を生きているんでしょうかね。はい。 우리 주변에 사는 수많은 이웃들이 다 병들어 죽어가고 있는데 건강 세미나를 하는데 왜 초청 안 합니까? 実は今の時代ですね、多くの方々が病で苦しんでいますよね。それなのに健康セミナーの時にほとんどお客さんが来てないですよね。 그리고 우리 각자 개개인들에게도 건강이라고 하는 문제가 이 땅에서는 가장 중요한 문제 아니에요? そして私たち一人一人にとってもですね、健康の問題というのはこの生きている間にとても重要な問題でもありますね。 예수님께서는 사람들에게 건강을 회복시키시면서 천국 복음을 전해 주셨어요. イエス様はですね、一人一人病を回復させながら永遠の天国の御国の福音を伝えてくださいました。 우리 재림교회 복음 사업도 건강 기별을 주면서 영원한 복음을 전하도록 되어 있어요. この私たちセブンス・デー・アドベンチスト教会もですね、この健康のメッセージを伝えつつ永遠の福音を伝えていく教会なんですね。 그래서 우리 교회가 하는 건강 세미나는 하나의 병 치료하는 요법을 가르치는 게 아니에요. ですからこの教会で健康セミナーを行うというのはですね、玄米菜食して健康になりましょう、なんかそういう単純なものではないわけです。 영원한 복음인 세천사의 기별을 전해서 영혼을 구원하기 위해서 우리가 건강 세미나를 하는 것이에요. この永遠の福音であられるイエス・キリストをお伝えする。そのためにですね、この健康セミナーというのは開かれるわけですね。
여러분들은 이번 세미나에 여러분의 이웃이나 친척을 불러 오시고 계십니까? 今回ですね、このセミナーを通して皆様、大事なですね、ご家族や親戚の方お招きしていらっしゃいますか？ 여러분 교회에서 이런 집회가 매일 있는 거 아니잖아요. こういう集会というのはですね、年に一度なんか行われることも稀ですよね。 1년에 한 번 하는 것도 쉽지 않고 평생에 한 번 할 수도 있는 집회예요. もしかしたら年に1回どころかですね、これで最後のですね、健康セミナーになるのかもしれませんですね。 근데 저는 이 교회 와서 너무 이상한 모습을 보는 거예요. ですからそういう意味でですね、今のこの福岡教会の状況は私には少し不思議な感じがしています。 물론 지금 실시간 방송으로 나가니까 가정에서 직장에서 참여하는 분이 계시리라고도 믿습니다. これはですね、インターネットで今配信されていますので、ご自宅でご覧になる方もおられるでしょう。 그러나 이런 집회 중에는 최대한 여러분이 시간을 내어서 함께 우리가 하늘의 복음을 듣고 기뻐하고 찬양하는 이런 예배가 이루어져야 되지 않나요? でもですね、こういう時間というのは皆様ができるだけ時間を割いてですね、この神様の恵みを共有する時間となれたら本当にいいなと思うんですね。 근데 교회가 너무 조용하네요. 福岡教会はとても静かな教会です。 여러분 입이 탁 닫혀 있으니까 찬양도 안 하고 선교도 안 하고 예수님 전하지 않은 것 같아. まだこれからはですね、始まる前に少し賛美を歌ったりしましょうね。 여러분 이 교회는 우리 젊은 목사님이 계셔서 참 좋으네요. ここ来ましたらです、福岡教会ですね、若い先生がいらっしゃいますね。素晴らしいです。 그래서 제가 하나 부탁드려도 되겠습니까? 先生にぜひ一つお願いを申し上げたいですよね。 예배 시작하기 적어도 15분 전부터는 이 찬양을 좀 몇 곡 좀 불러주시면 좋겠어요. 先生がですね、この礼拝のその集会の始まる前にですね、賛美を何曲か一緒に歌ってくださったら大変嬉しく思います。 우리가 부르는 찬양의 가사에 우리의 가슴을 담아서 목소리로 하나님께 기도하는 이런 시간이 좀 있었으면 좋겠어요. この賛美の曲に合わせてですね、私たちの思いを賛美に変えて、神様の前で祈りをするそういう時間があったらいいなと思います。 시간 우리가 틈이 나는 대로 하나님께 찬양하는 시간을 좀 가져야 될 것 같아요. この時間ですね、ぜひ神様に賛美を捧げる時間を持ちましょう。 제가 여러 나라로 이렇게 세미나를 하고 복음을 전하고 있지만 예배에 찬양이 없는 나라는 우리 일본 나라인 것 같아요. 実は私はいろんな国にですね、こういうセミナーをするために訪れているんですね。ところが日本の教会はですね、本当に賛美が行われない、捧げられない教会、代表的な教会だと言えますよね。 예배는 항상 찬양 예배가 참 중요합니다. ですから礼拝の時もその前にこの賛美の礼拝っていうのはありますよね。 그래서 우리의 가슴을 하늘을 향해서 좀 열어야 되지 않겠어요? その賛美を通して、御国に向かって私たちの心を開く時間を持つことが大事です。 그리고 하나님의 말씀에 깨달음이 오고 감동이 오면 아멘 하고 화답을 해야 되는 거 아니에요? そして語られる言葉ですね、その言葉に私たちが共感でき、また心を開くことができるような時はですね、アーメンという答えることもとても大事だと思うんですね。 쓸데없이 아멘을 남발하는 것은 잘못된 것이지만 もちろんやたらですね、アーメンというのはそれは正しくないでしょう。 하나님의 말씀 앞에 내 가슴을 열고 아버지 감사합니다, 공감합니다 하는 표현을 아멘으로 하는 것이에요. この神様の御言葉の前でですね、私の心を開いてそれを受け入れて、その感動があった時ですね、おっしゃる通りですという意味でアーメンというのはこれは大事なことでしょう。 자, 우리 후쿠오카 교회 이제 오늘부터 아멘 좀 하시겠어요? 一回練習してみましょうか。 찬양도 좀 해주시겠어요? 賛美もですね、歌いましょうね。 자, 그럼 이 시간에 우리 담임 목사님 나오셔서 찬양을 한 곡 하신 다음에 제가 강의를 시작하도록 하겠습니다. 張田先生いかがでしょうか。賛美曲ちょっと指導いただけますでしょうか。もう途中ですけども、張田先生一曲だけ賛美をして捧げて、それから続けてやっていきたいと思います。何の賛美を歌いましょうか。一曲ですね。何か皆様と一緒に賛美できたらいいですね。 자, 우리 가서 앉을까요? 。 「
정도의 예배 개혁을 좀 시켜야 될 것 같아요. 그죠?なんかリクエストの曲ありますか？どうしましょう。14番。はい。ちょっとですね、広告が入っちゃうかもしれないんですけど、いける？音が出ない。こっちです。ごめん。はい、すいません。じゃあ、14番ですね。キーボード賛美歌の14番。両方にした方がいいか。どれだ？これかな。あれ？複製か。複製ですね。はい。はい、じゃあ14番ですね。歌っていきたいと思います。では、いきます。雨なる調べは
はい、ありがとうございます。一曲で大丈夫ですかね。보여. 皆様の賛美の声がですね、とっても美しかったです。 근데 이제 다음부터는 좀 더 큰 소리로 하세요. 次からはですね、もっと元気よく賛美しましょうね。 좀 힘껏 하세요. 大きい声で賛美いたしましょう。 지금 우리가 이 찬양을 하면서 무슨 생각을 합니까? 今賛美を歌いながら皆さん何をお考えになったんですか？ 이 아름다운 세계를 창조하신 하나님을 지금 좀 생각해 보셨나요? この美しい世界を作られた神様を思い浮かびながら賛美されたでしょうか？ 하나님께서 이 세계를 창조하실 때 누구를 위해서 창조하셨을까요? 神様がこの世界をお作りになった時に誰のためにお作りになったでしょうか？ 다 우리를 위해서 창조해 주셨어요. 私たちのためにお作りになったんですね。 우리가 이쁜 꽃을 보면서 기뻐하라고 꽃을 창조해 주셨어요. この美しい花を見て感動できますよね。 제가 아침에 자고 새벽에 일어나면 바깥에서 이 새소리가 얼마나 아름다운지 몰라요. ここでもですね、朝起きると、外から鳥の鳴き声が聞こえます。とても美しいですよね。 그 새를 누가 창조하셨지요? その鳥は誰がお作りになったでしょうか？ 저 공중에 나는 새들을 누가 창조하셨지요? この朝ですね、美しい鳴き声を聞かせてくれる鳥は誰がお作りになったでしょうか？ 그 새들을 우리가 바라보면서 무엇을 보기를 원하실까요? その鳥を見つめながら私たちは何を考えてほしいと思われるでしょうか？ 새들을 창조하시고 공중에 날게 하시는 그분이 우리를 창조하셨고 우리를 살게 하시는 분이십니다. その鳥を作ってそしてその鳥を養っておられる神様がですね、私たちをも作り、また私たちのその生活を守ってくださいますよね。 여러분 다음부터는 이 예배 시간 적어도 15분 전에 오셔서 한 3-4곡 찬양을 좀 큰 소리로 불러주시면 좋겠어요. この礼拝のですね、少なくとも15分ほど前に来られて、そして、この心の準備として大きな声でみんなで賛美を歌うことができれば嬉しく思います。 여러분 이 자리에 와서 우리의 마음을 모아서 하나님을 찬양하는 이 기도를 노래로 할 때에 우리의 가슴에 얼마나 은혜가 오는지 모릅니다. この時間ですね、この賛美を通して私たちの心を祈りとして捧げていく、そうすることによってですね、私たちの心の中には神様の恵みが満たされるはずです。 그리고 하나님의 말씀이 선포될 때에 그 말씀을 마음에 받아들임으로 화답할 때 아멘 할 때 얼마나 또 은혜가 증가되는지 모릅니다. そして言葉が告げられる時ですね、それを心の中で共感してそれをそうですとアーメンというふうに答えていくときですね、恵みは増していきますね。 여러분 아멘 하는 거 잊어버리지 않았죠? 皆様アーメンというのをもしかしたら忘れてはいらっしゃいませんか？ 할 줄 알죠? おできになります？ 한번 해보세요. 아멘. 一回やってみましょう。アーメン。 다시 아멘. アーメン。はい、 좋습니다. 素晴らしいですね。 아주 좋아요. 素晴らしいですね。 예, 이제부터 우리가 하나님 말씀에 공감될 때 아멘 합시다. これからですね、心の中で共感できるとき、アーメンって言いましょう。 우리의 가슴을 하나님을 향해서 이웃을 향해서 활짝 열어야 합니다. 神様に向かってですね、そして私たちの大事な家族のために心をうんと広く開く必要があります。 예, 여러분은 하나님의 사랑에 반응 안 하고 표현 안 하면서 나 하나님 믿고 있어 하고 생각하고 사십니까? 皆様ですね、神様にご自分の気持ちを表せず、応答せずですね、ただ心の中で神様愛してますというふうなそういう信仰って可能でしょうか？ 여러분들은 일본 땅에 사는 모든 사람들이 믿고 있는 그 신 중에 하나를 믿고 있다고 생각하세요? 皆様が信じておられる神様はですね、日本にいます八百万の神の中の一人だというふうに思っていらっしゃいますか？ 제가 알기로는 일본 땅에는 신이 한 약 800만 개가 있다고 합니다. ね、日本には八百万という言葉が、八百万の神という言葉がありますよね。 이것은 헤아릴 수 없는 많은 신을
각각 개인들이 믿고 있다는 뜻이죠. 本当にですね、数えきれない多くの神々を人々は個人的に信じているということを表しているのでしょうか。 그리고 자신들은 나는 어떤 신을 믿고 있어 하는 그 생각을 믿고 사는 것입니다. 人々はですね、私はこの神様を信じるというその思いを信じて生きているのでしょ 그걸 신념이라 그러죠. う。いわゆる信念ですよね。 예를 들어서 나는 이걸 신이라고 믿어 하면 이걸 그냥 믿고 있다고 생각하는 거죠. 例えばあるものをですね、私はこれを神様とするというふうに決めたときに、自分はそれをいわゆるそう信じているわけです。 어떤 물건이든지 놓고 이걸 나는 신이라고 믿고 있다고 생각하는 그 신앙을 수많은 사람들이 하고 있어요. その実態のわからないですね、神を一人一人が信じているという思いを持って生きているのかもしれませんね。 이거는 하나님을 믿는 신앙이 아니고 자기 생각을 믿는 신념이에요. こういうのはですね、信仰と言わないですね。自分が信じることにしている自分の信念を信じているわけです。 우리의 신앙은 내가 생각한 걸 믿는 게 아닙니다. 我々が信じている信仰というのは私が考えていることを信じているのではありません。 진짜 살아계신 하나님을 믿고 의지하고 대화하고 사는 것입니다. 実際に生きておられる神様を信じて、そして会話をしてですね、共に生きていくんですね。 이 세계를 창조하신 하나님은 유일하신 한 분 창조주이십니다. この世界をお作りになった神様は唯一の神ですね。お一人なんですね。 그 창조주에 대한 믿음은 그분과 대화하고 교제하며 함께 사는 신앙이에요. その神様への信仰というのはですね、その方と会話をし、その方と一緒に生きる信仰ですね。 그래서 우리는 하나님과 대화를 해야 합니다. ですから私たちは絶えず神様と会話をする必要があります。 내 마음을 그분에게 드리고 그분의 말씀을 받아들이면서 소통을 하는 것이에요. 私の心を主にお捧げして、そして神様が語られる言葉を聞いてですね、それで交わって生きていきます。 우리는 성경에 기록된 하나님의 말씀을 통해서 하나님과 대화하는 것입니다. 聖書を通して記録されたその言葉を通して神様と会話を交わしますね。 하나님의 말씀은 그 말씀이 창조력이 있어서 이 온 세계를 만들어내신 분입니다. 神様はですね、その言葉を持ってこのすべて存在するすべてのものをお作りになりました。 온 세계를 없는 곳에서부터 있게 한 창조력이 하나님의 말씀이었어요. その何もない無から命じられる言葉によってすべてを生み出してお作りになった。その力が神様の言葉の中にあるんですね。 그래서 창세기 1장에 보면 온 세계는 하나님의 말씀으로 지어졌습니다. ですから創世記一章を見ますと、全世界はですね、すべて神様の言葉によって作られました。 바로 말씀으로 지으신 그 말씀이 예수님입니다. この命じられた言葉、この言葉の権限、現れた方がイエス様ですね。 요한복음 1장에 보면 그 말씀으로 모든 만물이 지어졌다고 되어 있어요. ヨハネの福音書一章を見ますと、まさにその言葉によって万物は作られたとあります。 근데 그 말씀이 육신을 입고 이 땅에 사람으로 오신 분이 예수님이십니다. ところがその言葉なる方がですね、肉を着てこの地上に来られた方がイエス様です。 우리는 그 예수님과 말씀으로 교통을 해야 되는 것입니다. 私たちはそのイエス様とですね、言葉を通して、交わりますね。 우리가 성경을 읽을 때에 우리에게 말씀하시는 주님의 음성을 들어야 되는 것이에요. 皆様が持っておられます聖書を読むときに、主が私に語ってくださる言葉を聞く必要があります。 일본 사람들이 신이라고 믿고 있는 그 수백만 개의 그 신은 우리와 대화하는 신이 아닙니다. この八百万の神はですね、我々と直接会話を交わすような神ではありません。 자기 생각에 만들어 놓은 신을 자기 생각으로 믿고 있는 것이에요. 自らが作り出した神をですね、自らの思い通りに信じているに過ぎません。 근데 하나님을 믿는 신앙은 자기 생각을 내려놓고 하나님 말씀을 받아들이고 함께 살아가는 신앙이에요. ところがこの全てを作られた神様の前ではですね、自分の思いをそこに置く必要があります。そしてその言葉をいただいてそれに従っていきますね。 하나님 말씀을 내 마음에 받아들이면 사람의 생각이 바뀌고 말이 바뀌고 행동이 바뀌어지는 것이에요. この神様の御言葉を受け入れるときですね、私たちの考えが変わり、そして言葉が変わりですね、生活が変わっていきます。 그래서 영적으로 죽어 있는 것 같은 죄인이
하나님의 말씀을 받아들이고 살아있는 사람으로 회복합니다. ですからその霊的にですね、まるで死んでいるかのように見える人がよみがえっていきますね。生き返っていきます。そして神様の恵みに生きて生かされていきます。 그래서 우리의 신앙은 하나님과 교제하면서 사는 삶이에요. ですから私たちの信仰というのは神様と交わりながらその生きるまさに信仰の生活なんですね。 우리는 그분의 말씀을 받아들임으로 그분의 생각과 하나로 일치하는 것이에요. その言葉を受け入れて、それとともにですね、神様の思いと一体になっていきます。 그 하나님의 말씀은 죽은 자도 일으켰습니다. 神様の言葉はですね、死んだ人もよみがえらすことができました。 아무것도 없는 것을 있게 창조하셨습니다. 無から有をお作りになったんですね。 그 말씀은 38년 동안 중풍병으로 걷지 못한 환자를 일으켜 걷게 하시는 능력이 있었어요. その言葉の中にはですね、38年間その病気を病を患って全く歩くことのできない人を起き上がらせて歩かせる力があったんですね。 그 말씀은 문둥병자에게 깨끗하라고 명하시면 문둥병이 나아버리는 능력이었어요. その言葉が発せられるとですね、重い皮膚病のその病がその瞬間癒される、そういう力があったんですね。 여러분 사복음서를 통해서 예수님이 행하신 치유 사역은 다 말씀으로 이루어졌습니다. この4福音書、皆さんご覧になってみてください。そこにイエス様が癒されたその回復の働きですね、すべてイエス様の言葉によって実行されていきました。 예수님은 자신의 사역을 통해서 우리에게 복음의 씨를 심어주기를 원하셨어요. イエス様はその働きを通してこの福音の種というものを我々の一人一人に植えてあげたいと願っておられました。 예수님은 우리에게 말씀으로 다가오십니다. イエス様は絶えず御言葉を持って私たちに近づいてこられます。 그 말씀을 받아들임으로 우리의 마음이 거듭납니다. この御言葉を受け入れるとき、我々は新しく生まれるんですね。 거듭난 사람의 마음은 살아 움직이는 영적 생명의 생명체가 되는 것입니다. この新しく生まれた人はですね、この心が命の力で満ち溢れていきます。 여러분의 마음이 살아 움직이면 인생이 얼마나 행복합니까? 皆様の我々の心がですね、生きてもし動くならばですね、人生もそれに沿って幸せに変わっていきますね。 하나님의 사랑으로 내 마음이 인도를 받으면 우리 인생이 얼마나 빛이 되고 사람들에게 행복을 주겠습니까? この神様のあふれた愛がですね、私の心の中に満ちるならば、私たちはその愛を人々にまだ分け与えることもできるんですね。 하나님의 말씀은 지금도 살아있고 운동하고 움직입니다. この聖書の言葉通りですね、神様の言葉は今も生きていて、そして、その諸刃の剣よりも鋭いとありますね。 그 말씀이 입으로 들어가든지 코로 들어가든지 마음으로 들어가든지 사람의 몸과 마음과 정신을 살립니다. その御言葉がですね、私たちの心の中に入っていくとき、一人一人の心はよみがえっていきます。 하나님의 말씀이 마음에 들어가면 마음이 새롭게 거듭납니다. この神様の御言葉が心の中に入っていくときに、そこにその命のですね、その生命によって心が生き返ってきます。 그 말씀이 우리의 호흡을 통해서 청각을 통해서 입을 통해서 우리의 육신에 전달될 때 우리 몸이 치유가 됩니다. この御言葉がですね、耳を通して、また目を通してですね、こう入ってくるとき、私たちの心身が癒されていきます。 건강 기별은 하나님의 말씀입니다. その健康のメッセージ、これは他ならぬですね、神様の御言葉がそのまさに健康のメッセージなんですね。 하나님의 말씀을 우리의 삶을 통해 받아들이고 살아갈 때에 정신적, 육체적, 영적 치유가 일어납니다. この神様の御言葉を心の中に受け入れて、それに沿って生きるときに、私たちの心も私たちの体もですね、回復に向かっていくんですね。 저는 이 하나님을 만난 이후에 지금까지 40여 년간 이 치유 사역을 하고 있습니다. 私はこの神様の御言葉に聖書を通して出会って以来ですね、40年間、まさに人々のこの健康の回復に向き合って働いてきました。 저는 이 복음을 이웃에게 전하기 위해서 내 가정집을 오픈하고 아프고 병든 사람 내 집에 불러들였습니다. 一番最初この御言葉に触れた時ですね、私は家の一つの部屋を開いて、そして病んでいる方、困っている方々を家に迎え入れました。 그래서 저는 아침 저녁 예배를 드리면서 예수님을 전해주고
하루 3번 식사를 건강식으로 해 먹이면서 함께 놀았어요. その方々にですね、朝、昼晩、この健康食を作って提供しながら、共に朝晩ですね、神様の御言葉を開いて共に交わりました。 이 놀라운 창조의 능력을 행사하시는 그 진리를 마음에 받았을 때 내 마음과 몸이 움직여지더라는 것입니다. この聖書のですね、真理の言葉に触れたときに、私のこの心も体もそのようにこの自然にですね、反応していきました。 제가 40여 년간 이 하나의 일을 지금까지 해온 것은 어떤 사람의 명령을 받고 한 게 아니고 하나님의 말씀을 받고 움직인 결과입니다. この40年間ですね、私は一貫してこの働きを続けてきましたけれども、誰かに言われてやったのではありません。神様の御言葉に触れられ、そしてそれに従ってこの働きを続けてまいりました。 여러분, 누구든지 그 말씀을 마음에 받아들이면 움직입니다. 誰でもですね、この御言葉を心の中に受け入れるならば、その言葉は生きてますから、その人を動かしていきます。 왜 우리가 성경 공부를 하고 수십 년 교회 다니면서 설교를 들어도 왜 우리의 삶이 이렇게 죽어 있습니까? なぜ我々はですね、聖書を学び、そして何十年も教会に通って説教の言葉を聞いているのにもかかわらず、我々の心に変化がないのでしょうか。 왜 우리는 옴삭달삭도 안 하고 그대로 주저앉아서 죽으려고 하고 있습니까? なぜ私たちはですね、その永遠の力のある命のある力を得ながら何もせずに座りっぱなしでしょうか。 이런 우리에게 예수님이 다가오셔서 네가 낫고자 하느냐 하고 물으십니다. そういう私たちにイエス様はですね、近づいてきて、あなたは治りたいのかと尋ねられます。 여러분 정말 일어나고 싶으세요? 皆様本当に立ち上がりたいと願っておられますでしょうか。 낫고 싶으세요? 本当に治りたいと願っておられますでしょうか。 이대로 죽었다가 영원히 죽기를 원하세요? 我々はいつか死にますね。このまま永遠に死ぬような存在になりたいでしょうか。 하나님의 말씀을 받고 일어나시기 바랍니다. 神様の言葉を捉えて立ち上がる必要があるんですね。 여러분이 말씀이 나갈 때 마음을 열고 마음에서의 말씀을 붙잡으세요. この言葉が皆様の心の中に告げられるときに、その皆様心を開いてそれを捉えていただきたいんです。 하나님 말씀이 내 마음에 들어오면 나의 영혼이 깨어납니다. この神様の言葉が心の中にですね入ってきたら、我々の魂は目を覚ましていきますね。 행동이 바뀌어요. そして生き方が変わっていきます。 입맛이 바뀌어요. もちろん食欲も変わっていきますね。 하나님의 말씀을 먹고 행하고 말하고 살게 되는 것입니다. 神様の御言葉を食べて、それに従って生きるようになっています。 여러분 정말 하나님의 창조의 능력을 경험하기를 원하세요. 皆様は神様の創造の御業を本当に体験したいと願っておられますでしょうか。 하나님의 말씀은 초능력을 가지고 있습니다. 神様の御言葉はですね、人の思いをはるかに超えた力を持っています。 성경의 수많은 기적들은 말씀으로 일어난 역사입니다. 聖書の中にはですね、超自然的な多くのですね出来事が記録されていますけれども、すべて言葉によって実行されています。 저는 제가 믿고 있는 그 창조주 하나님은 지금도 말씀으로 일하고 계시는 분으로 저는 믿습니다. 言葉を命じられて、そしてすべてを作られたあの神様は今もなお言葉を持って働いておられると私は信じています。 저는 그 말씀을 따라서 제 마음을 열고 가정을 열고 내 인생을 열었습니다. 私はその言葉に従ってですね、自分の心を開いて、自分の家庭を開いてですね、私の人生を神様にお委ねしました。 내 생각은 다 내려놓고 自分の思いは全部そこに置いたんですね。 하나님 말씀을 받아들일 때 神様の御言葉を受け入れたとき、 그 말씀이 나를 가르칩니다. その言葉が私を教えてくださいます。 그 말씀이 내 생각을 바꿉니다. その言葉が私の考えも変えていきます、 그 말씀이 내 감정을 바꿔줍니다. その言葉が私の思いをですね、変えてくれるわけです。 그 말씀이 내 행동을 만들어줍니다. そして私の行動をですね、形作っていきます。 그렇게 1년, 10년, 20년, 40년 저는 지금까지 살아오고 있습니다. そのようにして1年、2年、5年、10年、40年ですね、私はその一貫して生きてきているんですね。 이렇게 살아오는 제 삶 속에서 수많은 영혼들을 만나고 복음을 전하면서 수많은 영혼들에게 천국 복음을 전하고 있습니다. 数えきれない多くの人々に今までお会いしてきました。その方々にですね、そのまっすぐこの御国における福音を皆様に伝えてまいりました。 자,
여러분들이 다행히도 제 책을 가지고 있잖아요. 皆様はですね、私の本を持っておられますよね。 그 책에 보면 환자들이 뭐 가지고 병이 나았다고 간증합니까? そこを見ますとですね、病が回復した人々の証が全部書いてありますよね。どういうことをきっかけで癒されたと書いてありますか？ 그 환자들이 간증을 써 나가면서 뭐 한 가지를 얘기하고 있는지 잘 보세요. その読んでいただいてですね、そこにある共通した内容を見つけていただきたいんですね。 그들의 병은 다양한 병들이었습니다. 彼らはみんなですね、それぞれ違う病気を持っていました。 그러나 그들이 치료되었다고 간증하는 그 치료제 한 가지가 어디에 있었지요? ところが彼らが回復したという原因になるその一つの原因は何だったでしょうか？ 하나님의 말씀의 빛을 받았어요. 神様の言葉に前で心を開いたんですね。 저는 베델 수양원이라고 하는 요양원을 만들어 놓고 누구든지 우리 집에 와서 복음을 듣고 가라고 초청합니다. 後私はですね、ベテル療養院という一つの村を作ってですね、誰でもそこに来て休みなさいと招きました。 저는 그들에게 건강식을 아침 저녁 해 먹이면서 하나님 말씀을 가르칩니다. この朝昼晩ですね、健康な食事を用意して、そして提供しながら神様の言葉を伝えました。 그들이 처음에는 병고침을 받고 싶어서 찾아왔지만 하나님의 말씀을 받으면서 더 중요한 문제가 있다는 걸 압니다. 最初はですね、病気が治りたい、そういう思いで皆さんも来られましたけども、しかしそれ以上にもっと大事な問題があるということに気づかされていきました。 어떤 의사에게 가도 어떤 약으로도 해결하지 못하는 치료제가 하나님의 말씀에 있다는 걸 그들은 배웁니다. どの先生からもですね、どの薬をとっても癒されないようなそういう病を持っていた方々が神様のもとに本当のその解決の方法があることを見つけます。 우리 베델 수양원이 있는 곳은 참 공기가 좋고 물이 좋아요. このベテル療養院はですね、とっても水がきれいで空気がきれいなところでした。 거기다가 환자분들이 와서 쉴 수 있는 공간을 잘 만들어서 봉사를 합니다. そして皆様が来られたらですね、ゆっくり休めるようなそういう場所を提供して、そしてボランティアの人々がいます。 그리고 거기서 햇빛을 받고 신선한 공기, 깨끗한 물 마시고 운동하고 자고 말씀 배우고 먹고 살아갑니다. きれいな食事をで、きれいな水を飲んで、いい空気を吸って、そして散歩をして太陽に浴びてですね、そして聖書を学んで生活します。 건강 생활 습관을 길들이기까지 한 달, 두 달 거기서 생활을 합니다. つまりそれまでの生活を離れてですね、健康な生活が身につくまで1ヶ月2ヶ月生活をされます。 이번에 우리는 교회에서 강의 듣고 배우고 집에 가서 생활을 하라는 것입니다. 今回皆様はですね、ここで講義を聞かれて、そして家に帰られて、それを生活の中で実践してくださいというお願いしているわけです。 자, 이렇게 해서 1주, 2주, 한 달, 두 달 지내는 동안에 거기에 쓰는 간증한 사람들이 그렇게 병이 나았다 이 말이에요. そのようにですね、1週間、2週間、3週間生活しているうちに、その本に書いてある証をですね、その人々がもう体が回復したことを記録しているわけです。 그들은 한결같이 하나님의 말씀을 받아들이면서 변화가 일어납니다. 彼らはみんなですね、神様の御言葉を受け入れて、そして心の中に大きな変化が生じました。 하나님의 말씀에 창조의 능력이 있듯이 병든 우리의 마음도 재창조하는 능력이 있습니다. この神様の言葉の中にはですね、全てを変える力がありますね。同じようにこの病を回復させる力もあるんですね。 여러분 거기에 몇 사람들의 간증을 옮겨놨지만 이 오는 환자들의 간증을 다 적으면 책이 수백 권을 적어도 모자랄 정도예요. その本の中に後ろにですね、いくつかの証が回復の証が書いてありますけれども、そこに来られた方々の証を全部記録するとですね、本が何百冊になることでしょう。 이렇게 해서 환자들이 복음을 받고 병이 나으니까 이것이 이 나라 저 나라 소문이 나서 전국뿐 아니라 각 나라에서 사람들이 찾아오는 곳이 되었어요. このようにですね、病気が回復されることによってそれが噂になって、韓国全国から来るのみならずですね、海外からまでにもその噂が広がって世界中からそこに訪れてきました。 예, 복음이 하는 일은 소문을 내야 됩니다. この福音の働きというのはですね、口から口に伝わっていくものですね。 여러분들이 이번에 복음을 받고 마음과 몸에 변화가 일어나면 이걸 이웃에게 소문내야 되는 것이에요. その神様の福音に触れてですね、そして心を開いて体を回復される。そしたら外に出てですね、近隣の人々にそれを伝えていくものです。 여기 오신 여러분들이 제대로 복음을 받고 생활에 실천해서 몸과 마음에 변화가 일어났다면
이것이 소문나게 돼 있는 것입니다. 皆様がここに来られてですね、その神様のイエス様に個人的に出会って、そして体の健康も良くなられるならばですね、それは近隣で噂になるはずなんですね。 그 소문을 듣고 사람들이 후쿠오카 교회로 찾아올 것입니다. それを聞いた人々はですね、必ずここの教会に訪れてくることでしょ 만약에 그렇게 되면 이 교회가 이렇게 쓸쓸하게 앉아 있지 않겠지요? う。もしそうなるならばですね、この教会はもっと人で溢れてるはずですよね。 이 교회가 이렇게 쓸쓸한 것은 여러분 자신이 복음을 받지 않아서 그렇습니다. むしろこの教会がですね、これだけ静かな理由は、本当に皆様がまたその福音を捉えていらっしゃらないかもしれないですね。 여러분들 자신이 복음을 받고 그걸 삶 속에 살았더라면 교회가 이렇게 쓸쓸할 수 있겠습니까? 皆様がその福音を捉えてですね、本当に生活の中でそれを生きておられたならばですね、教会はこの寂しくないはずですね。 여러분 좀 일어나야 되겠지요. そういうようなことが教会の中で起こってほしいと思いますよね。 여러분은 영생을 위해서 삽니까? 사망을 위해서 살아가고 있습니까? 私たちは皆永遠の命を求めて生きていますよね。 저는 그제 첫날부터 여러분이 어떻게 하면 경험을 하는지를 지도를 하고 있잖아요. 私はですね、皆様がどのようにその生活することによってその新しい体験ができるかについて単純に申し上げました。 근데 여러분은 여기서 배운 하나님의 말씀을 가정에 가서 지금 실천하고 있습니까? ところが皆様はそれを聞いた話を家庭において実践しておられますか？ 지금까지 먹던 음식을 끊고 하나님의 말씀으로 주신 음식으로 바꾸자는데 하고 계십니까? 今までの食事を断ってですね、神様がくださる食事に全部変えてみようと申し上げていますけれども、それを実行していらっしゃいますか？ 여러분 하루 이틀 3일 정도 물 마시고 과일 먹으면서 몸 청소를 하고 있습니까? その3日ほどですね、2日3日ほど水を飲んで果物を食べてですね、そして体をきれいに掃除をする、実践していらっしゃいますか？ 그냥 듣고 버리고 집에 가서 마음대로 살다가 또 왔습니까? あるいはここで聞いて、そして家に帰られてまだ元の生活をして、それからまた来られるということはないですよね。 저는 여러분들에게 병을 고쳐주러 온 사람이 아닙니다. 私はですね、皆様の病気を治すためにここに来たものではありません。 저는 병을 치료하는 사람이 아닙니다. 私は病気を治療するような人でもないんですね。 저는 여러분들에게 천국 복음을 전해주려고 왔습니다. 私は皆様にですね、誠のその御国の福音を共有するために参りました。 제가 하나님 말씀을 전해드릴 때 여러분이 그 말씀을 받으면 살아납니다. 私がですね、皆様にお伝えするこの言葉をぜひ受け取っていただきたい、そういう思いでお伝えしているんですね。 우리가 믿는 하나님은 일본 사람들이 믿는 어떤 신 중에 하나를 믿고 있다고 생각하고 사는 신앙이 아닙니다. 我々はですね、その八百万の神々、多くの神々の一人に過ぎない方を信じているわけではないんですね。 여러분은 내가 하나님을 믿고 있다고 생각하니까 그냥 여러분 생각을 믿고 교회 왔다 갔다 하고 있습니까? 皆様はですね、神様を信じておられますよね。その思いが信仰になっていないでしょうか。 저는 그게 아니라는 걸 여러분에게 가르쳐 드리려고 왔어요. 私はですね、我々の信仰はそういうものではないということを体験から皆様にお伝えすべく参りました。 우리를 살리시는 분은 창조주 하나님이라는 걸 가르쳐 드리려고 왔어요. 我々を回復させてくださるのは創造主なる神様であるということをお伝えしたかったんですね。 수많은 우상숭배에 빠져 있는 인류들에게 창조주를 보도록 하기 위해서 저는 모든 나라에 이 천국 복음을 전하고 있는 것입니다. 多くのそれぞれ皆様の持っているその神ではなくて誠の神ですね、すべてを作られた神をお伝えすべく日本のみならず世界中を歩き回っているわけです。 제가 30대 후반에 그 창조주 하나님을 만나게 됐어요. 私30代後半にですね、その創造主たる神様に個人的に出会いました。 그분은 바로 이 땅에 오신 예수 그리스도이십니다. その方はこの地上に来られたイエス・キリストでした。 제가 그 예수님을 어떻게 개인의 구주로 만났을까요? 私がどのようにしてですね、その方を個人の救い主として受け入れたでしょうか。 하나님 말씀에서 그분을 보고 만났습니다. この聖書の言葉を通してその方に出会ったんですね。 저는 그 이후에 창조의 하나님을 어떻게 믿고 살아야 되는지를 배웠어요. それ以来ですね、この創造主たる神様
どのように信じてどのように生きるべきかを学びました。 바로 하나님을 믿는 신앙이 뭔지를 저는 예수님에게서 다 배웠습니다. この神様を信じる信仰というものが何なのか、そのイエス・キリストのその生涯を通して学んだんですね。 그리고 예수님이 가르쳐 주신 그 예수 믿음을 저는 믿음으로 받아들이면서 예수님과 하나 되는 신앙생활에 들어갔던 것이에요. イエス様がこの地上に生きておられた時に示してくださったイエス・キリストの持っておられる信仰、その姿を学びました。 저는 지금도 그 예수님을 말씀으로 전하고 있습니다. そのイエス様も今もですね、私は言葉を通して皆様にお伝えしているんです。 우리가 음식을 먹든지 하나님 말씀을 먹든지 하나님의 말씀을 먹을 때는 우리의 몸과 마음이 치유가 일어납니다. その我々がですね、食べるものすべて神様の言葉によって作られたすべてのものをいただくとき、私たちの心も体も回復していきます。 근데 여러분 이게 얼마나 신속하게 치유가 일어나는지 아세요? ところが皆さんはですね、これがどんなに早く効果的なものなのか皆さんも想像できないでしょう。 그 말씀을 받고 살기로 결심하는 순간부터 변화가 일어납니다. その神様の言葉に聞き従って生きようと心を決めたその瞬間からですね、変化は始まっていくんですね。 말씀을 받아들이는 순간부터 치유가 일어납니다. この言葉をですね、心の中に深く受け入れた瞬間からですね、体の回復は始まっていくんですね。 자, 우리 베델에 짧은 기간에 세미나가 한 번 있었어요. このベテルでですね、短い期間のそのセミナーが1回ありました。 세천사 의료 선교사 세미나였어요. 三天使の使命ですね、この健康伝道のためのその宣教師たちのセミナーだったんです。 이건 긴 시간 요양 프로그램이 아니고 짧은 기간 세미나 기간이었어요. だから療養プログラムではなかったですね。その宣教師のためのプログラムだったんです。 여기에 서울에서 우리 재림교회 집사가 한 분이 있었습니다. でソウルからですね、そのセブンス・アドベント教会の信徒の方が一人来られました。 이분은 교회는 열심히 다니지만 하나님이 어떤 분인지 그분과 함께 사는 것이 뭔지를 몰랐습니다. この方は教会に長く通っておられたんですね。ところが神様を信じるとは何か、主と共に生きるということがどういうことなのかを知らなかったです。 그 세미나에 열흘 동안에 와서 계속 말씀을 들었습니다. この10日間のセミナーでしたけども、そこで言葉をずっと聞きました。 그러면서도 야, 과연 그럴까? その聞きながらもですね、果たして本当にそうなんだろうか、 진짜 이렇게 하면 내 병도 나을까? 本当にこんなことで体の病気が治るんだろうか。 이분은 주부 섭진이 굉장히 심했어요, 손에. この方はですね、この手にいろんなそのアレルギー症状でしょうかね、なんか湿疹が非常にあったんですね。 이 명장갑을 끼고 고무장갑을 끼고 일을 하고 세수하고 샤워하고 그렇게 했어요. ですからこの体を洗う時もですね、綿の手袋をはめて、その上にゴム手袋をはめて、そして顔を洗ったり生活をしていました。 왜냐하면 상처가 물에 닿으면 쓰리고 아프니까 항상 장갑을 겹으로 끼고 일을 했어요. で水に触れるとですね、痛くなるわけですよね。だからいつもその手袋をはめてないと生活ができませんでした。 근데 20년 동안 이 병을 앓으면서 온갖 의사에게 가서 약을 쓰고 치료를 받아도 낫지 않았어요. なんでこの病を20年も患っていたんですね。病院に行って薬を何度も塗ってもですね、よくならなかったです。 근데 여기 와서 들어도 저게 과연 나을 수 있을까 ところ 생각했어요. がこの健康セミナーに来てですね、こんな話聞くだけで治るわけないかもと思ったんですね。 근데 계속 말씀을 들으면서 세미나가 끝날 쯤 해서 아 나도 해봐야 되겠다는 생각이 とこ 들었어요. ろがこの方はですね、ずっと言葉を聞きながら、10日間ですね、私も一度やってみたい、そう思ったんです。 그래야 집에 돌아갔어요. で家に帰られました。 이제 남편이 외국에 출장 간 기간을 틈타서 시작을 했어요. でちょうどその時ご主人がですね、海外に長期出張に出られたので、その時から始められたんですね。 하나님께 기도했어요. 神様に祈りを捧げました。 하나님 이 손 치료해 주실 거죠. 神様、この手癒してくださいますよね。 이제부터 제 생각대로 사람식대로 안 하고 하나님 방법대로 순종하겠습니다. これからは今まで私が生きたいように生きるのをやめて、神様が教えてくださる通りに生活します。 하나님이 뭐라고 말씀하시든 저는 그대로 먹고 그대로 살고 그대로 일하겠습니다. 神様が命じられた言葉通りに、その通りにいただいて、そしてその通りに従って生活します。 이 손에 이 20년 동안 고통당하던 이 주부섭진 이제 아버지께 맡기겠습니다.
この20年間患ったこの手、神様にお委ねします。 지금까지는 의사에게 맡기고 약을 붙여서 치료받으려고 했지만 이게 다 허사였습니다. 今まで20年もですね、全部医者に、あらゆる医者に見せて、あらゆる薬をつけましたけども、よくはならなかったです。 간절한 마음으로 하나님의 치료를 받기로 결심했어요. そして心からその神様にですね、その助けを追い求めました。 그리고 자기 생활을 완전히 고치기로 뜻을 정했습니다. そしてもう生活を完全に変えようと心に決めたんですね。 그리고 내가 식생활을 개선하려면 냉장고에 있는 음식부터 치워야 된다고 생각해요. そして食生活を変えるためにはですね、冷蔵庫の中にあるものを全部変えようと思ったんです。 그래서 여전히 장갑을 2개를 끼고 냉동고 문을 열어놓고 다 고기 덩어리를 끄집어냈어요. 手袋をはめたままですね、冷凍庫を開けてそこにあるお肉の塊ですね、すべて処分しました。 뭐 생선, 소고기 좋다는 것 다 드러냈습니다. 魚もありますよね。体にいいというお肉ですね、それも全部捨てました。 그리고 먹다가 집어넣은 음식들도 다 끄집어냈어요. そして食べて残したものありますよね。それらも全部出しました。 그리고 먹으면 안 되는 양념 종류, 조미료 종류도 다 끄집어냈어요. そして市販されているその調味料とかありとあらゆるものを全部出しました。 그리고 냉장고 청소를 깨끗하게 했어요. そして冷蔵庫をきれいに掃除したんですね。 그리고 꺼낸 거는 전부 땅을 파고 묻어버렸어요. そしてそこで出したものは全部土を掘ってそこに全部埋めちゃいました。 그리고 이제 그날로부터 금식하기로 했어요. そしてその日から断食を始めたんですね。 이제 시장에 가서 과일을 종류대로 사다가 냉장고 안에 넣었어요. 市場に行ってですね、たくさんの果物を買ってきて、そして冷蔵庫に入れました。 내가 1차적으로 과일 금식을 해야 되겠다. 最初は果物断食を始めよう。 어제 그저 제가 과일 금식하는 거 가르쳐 드렸죠. 私が皆様にですね、最初の日、果物断食についてお伝えしましたね。 여러분 그 책에 111페이지에 하루 일과표 적어놨죠. 111ページにですね、日課表書いてありますよね。 그 일과표는 우리 배들수양원의 환자들이 와서 그대로 따라 실천하는 일과표예요. この日課表というのはですね、ベテルの療養院に皆さんも来られたら、その通りに実行する内容です。 그런데 이제 이분은 집에서 그 일과표대로 시작을 했어요. でこの方は家でですね、その日課表通りに生活を始めたんですね。 물 마시고 과일식하고 운동하고 샤워하고 하나님께 기도하는 시간으로 자신을 온전히 주님께 드렸습니다. 水を飲んで、果物を食べて、そして運動して、太陽を浴びて、そしてシャワーを浴びて、そして神様に切に祈る。 근데 진짜 놀라운 일이 생겼어요. ところが驚くことが始まったんですね。 하나님께 기도하고 뜻대로 살기로 결심하고 모든 냉장고에 있는 걸 다 갖다 버렸잖아요. 神様にですね、子供に従って生きる決心をして、そして冷蔵庫にあるものもすべてですね、処分しましたよね。 그날 그분은 하루 종일 부엌을 대청소를 하고 집안 청소를 했어요. その一日中冷蔵庫を掃除をして、家の掃除を全部行ったんですね。 이제 지저분한 것들은 다 청소했어요. 家の汚いものも全部きれいにしました。 그리고 내 생각으로 살아가던 주장하는 내 자아를 주님 앞에 온전히 드리고 회개했어요. そしてそれまで生きてきた自分の生き方ですね、それを全部やめて神様の前に悔い改めました。 그러면서 그 하루를 물 먹고 과일 먹으면서 금식 기도를 そしてお水を飲んで、果物を食べて断食の祈りを捧げたんですね。 하루 종일 과일 먹으면서 청소하면서 기도하면서 하루 일과가 끝났어요. 一日中ですね、お水を飲んで果物を食べて掃除してですね、お祈りして、それで一日が終わったんです。 그리고 일이 끝났으니까 장갑을 벗었어요. そして仕事が終わりましたから手袋を外しました。 장갑을 벗는데 손이 아프지 않았어요. ところが手が痛くないんですね。 뒷날 아침에 일어나서 장갑을 벗고 세수를 했어요. 翌日朝起きてですね、手袋をはめずに顔を洗いました。 근데 그 아프던 손들이 통증이 사라졌어요. ところがあれだけ痛かった手がですね、痛くないんですね。 그리고 청소를 하고 설거지를 하면서 장갑을 벗고 일을 했어요. そしてその日もですね、顔を洗ったり家を掃除したり手袋をはめずに働くことができました。 하루하루 시간이 가는 동안에 손은 나아가고 있었어요. 一日一日手は良くなっていったんですね。 일주일 동안 물 먹고 과일 먹고 물 먹고 과일 먹고 하나님께 기도했어요. 一週間果物を食べて水食べてその神様に祈りを続けました。 그 하나님은 이 여인의 기도를 들으시고 응답하십니다. この神様はこの女性のですね、祈りに応えてちゃんと働いてくださいます。 하나님의 말씀에 순종하기로 결심하는 순간부터 치료되기 시작했어요. 神様の言葉に聞き従うと心に決めた瞬間から変化が生じ始めたんですね。 일주일 되니까 손이 다 나았어요. 一週間手がすっかり良くなったんですね。
남편이 출장 갔다 일주일 만에 집에 ち 돌아왔어요. ょうど1週間経ってご主人が帰ってきました。 아내가 장갑을 끼지 않고 일하고 살아가는 모습을 보게 됐어요. この自分の妻がですね、なんと手袋をはめずに生活しているのを初めて見たんですね。 20년 동안 앓던 이 주부 습진이 사라졌어요. この20年も患っていたその手の湿疹がですね、なくなったんですね。 놀라운 일이 생겼어요. もう驚きましたね。 남편이 이 모습을 보고 놀랐어요. 夫はそれを見てびっくりしたんですね。 그 남편은 아내가 한 이 하나님의 건강 법칙을 받아들이고 같이 식사 개혁을 하게 됐어요. そのご主人はですね、その奥さんがその新しく取り組んだ生活、その食生活を受け入れて、2人で一緒に食事を全く全部変えていったんですね。 그 이후에 한 석 달이 지난 후에 베델에 다시 찾아갔어요. そして約3ヶ月経った後ですね、まだベテルを訪ねてこられました。 와서 이분이 간증을 했어요. そこで証しをしてくださったんですね。 그의 생애가 완전히 변했습니다. 生活が全く変わったんですね。 이것이 전 교회 소문이 났어요. これが教会中に噂になりました。 교회에서도 간증을 했어요. 教会でも証しをしたんで 또 すね。 이웃 교회 가서도 간증을 했어요. まあ近隣の教会でも証しをしたんです。 그러면서 그 교회도 건강 개혁이 일어났어요. そうするとこの教会でもですね、我々教会でもこれやりましょう。 그 교인들이 성경과 예언의 신을 읽기 시작했어요. その教会の方々がですね、その聖書を読み、証の文を読み始めました。 지금 그 이후 한 6, 7년이 지나가고 있지만 소리가 지금도 건강합니다. その女性はですね、今それから6年7年経ってますけども、当然今もとても健康でいらっしゃいます。 그이는 지금 교회에서 보건절제부 부장을 하고 있어요. 今教会でですね、その健康部の部長をしておられます。 교회와 이웃의 건강 개혁을 가지고 영혼들을 구원하고 있는 こ 것입니다. の教会の中で、そして近隣の方々にですね、この健康のメッセージを伝える伝道の働きをしていらっしゃいます。 자기가 경험한 그대로 환자를 찾아가서 가르쳐 주는 自分 것이에요. が経験した通りにですね、人々の役に立っているわけです。 그래서 진짜 살아계신 하나님을 증거하면서 전도합니다. そして本当に生きておられる神様を証ししながら伝道しているんですね。 여러분이 건강 기별을 가지고 나가서 영혼을 만날 때 우리는 그들을 도와줄 수 있는 어떤 자료가 있는 것이에요. 皆様はですね、その外にいて病に患っている人々を助けることができる、そういう材料を持っている教会なんです。 지금 몇 년이 지나오는 동안에 그 교회가 부흥을 하고 있는 것입니다. その教会数年のうちにですね、大きく成長していきました。 아, 그 목사님이 얼마나 좋아하시는지. ですからその教会の牧師先生もですね、元気が出るわけです。 그래서 우리 전 교회가 이제 건강 개혁하고 전도하자고 일어나는 것입니다. そして教会全体がですね、この健康改革を取り組んでいますね。 저는 이번에 우리 후쿠오카 교회가 그런 변화가 일어나기를 간절히 원합니다. 私は福岡教会もそのような変化をですね、もたらす教会であることを心から願っています。 여러분 하나님 말씀을 듣고 가정에 돌아가서 순종하세요. この神様の言葉を聞いてですね、その家の中で実行されたらいいです。 그 일에 하나님의 약속이 이루어집니다. そう通して神様の約束が必ず実行してくださいます。 여러분 이렇게 살아나기를 원하세요? そのような経験を自らもされたいと願われますか？ 우리의 신앙 다시 시작할 필요가 있습니다. 我々信仰ですね、もう一度初めからやり直すことはとても大事なことだと思います。 기도드리고 마치겠습니다. お祈りいたしましょう。 살아계신 아버지, 生きておられる父なる神様、 아버지의 피로 산 교회가 여기에 있습니다. あなた様はご自分の血を持って買い取られた教会がここにあります。 주님은 교회를 통해서 온 세상에 천국 복음이 전파되기를 원하십니다. あなた様はまさに全世界にこの福音を伝えるべく教会を建てられました。 아버지 이 교회가 이 지역에 선교사로서 활동하도록 도와주세요. この教会がこの地域における救いの砦となりますように助けてください。 목사님과 함께 온 성도들이 말씀을 받고 깨어나는 경험이 있도록 성령께서 함께해 주세요. この牧師先生をはじめ皆様が本当に御言葉によって新しくされ、そして神様の恵みを伝えることができる教会となりますよう 이번 に。 기간에 전해지는 새천사 기별을 통해서 이 교회가 깊은 잠에서 깨어나게 해주세요. このまさに語ってくださる神様の言葉を聞いて本当に我々に立ち上がることができるようにどうか助けてください。 주님의 보혈의 피로 산 이 교회, 이 백성들이 사탄에게 온전히 사로잡혀 있지 않도록 구원해 주세요. 今悪魔が働いているこの世の中にあって神様のその大きな犠牲を払って買い取られた教会がこの終わりの時代の使命を全うすることができますように。
이 복음이 나갈 때에 가슴을 열고 받아 먹게 해주세요. この福音を皆様がお一人お一人が心を開いてそれを十分に受け取ることができますように。 아버지, 이 교회 마지막으로 은혜의 비를 덤뿍 내려주셔서 구원해 주세요. この終わりの時代、神様の恵みが満ち溢れますように。 예수님 이름으로 간절히 기도드립니다. イエス・キリストの皆によって心からお祈りいたします。アーメン。